มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 222 7594 ธนาคารไทยพาณิชย์สาขานิมมานเหมินท์ หรือติดต่อสอบถามเพิ่มเติมได้ที่เฟซบุ๊กวัดเจ็ดยอดพระอารามหลวง โทร 089 261 3849 และ 087 863 0155 นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการคดีโลก คดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลก คดีธรรม ขอร่ำรำพันบรรยาย ความคิดเครื่องหมายแห่งสีทั้งสามงามถนัด ขาวคือบริสุทธิ์สีสวัสดิ์ หมายพระไตรรัตน์และธรรมะคุ้มจิตไทย แดงคือโลหิตเราใส ซึ่งยอมสละได้เพื่อรักษาชาติศาสนา น้ำเงินคือสีโสภา อันจอมประชาถ้าโปรดเป็นของส่วนองค์ จัดริ้วเข้าเป็นไตรรงค์ จึงเป็นสีธงที่รักแห่งเราชาวไทย ทหารอวตารนำไป ยงยุทธวิชัยวิชิตก็ชู เกียรติสยาม ประเทศไทยที่เจริญมั่นคงมาได้จนถึงทุกวันนี้ มิได้เกิดขึ้นจากความหวาดกลัวอย่างขลาดเขลา แต่บรรพบุรุษไทยของเราทุกยุคทุกสมัย ล้วนแต่มีความกล้าหาญและชาญฉลาด ปกป้องเอกราชสร้างชาติให้เกิดความมั่นคง โดยมีธงแห่งพระไตรรัตน์เป็นเครื่องนำชัย จึงเป็นที่มาที่ไปของรายการคดีโลก คดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลก คดีธรรม รายการดีๆ คดีโลก คดีธรรม กันวันนี้ วันขึ้น 2 ค่ำ เดือน 11 วันนี้ตรงกับวันศุกร์ที่ 8 ตุลาคม พระพุทธศักราช 2564 รายการคดีโลกคดีธรรม มาพบกับท่านผู้ฟังเป็นปกติ ทุกวันจันทร์ถึงวันศุกร์ และวันเสาร์อาทิตย์ ทางสถานีวิทยุแห่งนี้ ท่านผู้ฟังสามารถใช้โทรศัพท์มือถือดาวน์โหลดแอปพลิเคชัน เพื่อติดตามรับฟังรายการนี้ได้ทุกวัน แอปพลิเคชันมีชื่อว่า สมาพันธ์สื่อวิทยุพระพุทธศาสนาอาเซียน ในวันนี้รายการคดีโลกคดีธรรมยังคงเปิดธรรมบรรยายของพระอาจารย์มหาสม สิริปัญโญ ให้ท่านผู้ฟังได้ติดตามรับฟังกันเป็นปกติ แล้ววันนี้มาฟังกันยาวๆ เดี๋ยววันเสาร์อาทิตย์ พรุ่งนี้มะรืน ก็จะได้นำเนื้อหาอื่นๆ มาเปิดให้กับท่านสาธุชนได้ฟังกันต่อไป ไปติดตามรับฟังธรรมบรรยายในหัวข้อเรื่อง ความเห็นผิดถูก ไปติดตามรับฟังกันต่อที่ว่าจะเป็นอย่างไร ติดตามรับฟังพร้อมๆ กันได้ ณ บัดนี้ ข้อยก็เป็นลูกชาย ข้อยจูงลาวตั้งแต่ลาวบ่ทันตายพู้น เพื่อจะจูงลาวออกจากการเลี้ยงม้อนได้ สิแม่นค่อยๆ บ่ เถียงกับลาว ลาวก็ว่าคันบ่ได้เลี้ยงก็บ่ได้นุ่งสิ้นไหม ลาวก็ไปฮู้ของลาว อ่องลองอ่องลองไป เฮาก็เถียงเพื่อสิดึงลาวออกมาได้ ข้อยก็อ้างเหตุผลให้ แม่เอ้ย เจ้าอย่าไปต้มเขาหลาย ต้มผักหลอกกัน จับโยนลงหม้อนึ่งเดือดๆ นั่น เทื่อละเป็นคุเป็นคุนั่นน่ะ เพื่อเขาสิตายคาผักน่ะ มันทรมาน เจ้าได้ดิ้น เพื่อดิ้นตายคาผักหลอกน่ะ บัดนี้ยามประมาณจักบ่าย 2 ละมาแล้ว ซุมยักษ์มานั่งอ้อมหม้อนึ่ง บัดนี้ลงโค้งทากีกิน อันตอนเช้ามันบ่ทันบางนะ พอบ่ายๆ มาแล้วซุมยักษ์บัดนี้นั่น ลาวก็เซาได้เว้ย ชี้แจงเหตุผล ก็จูงมาเรื่อยๆ พอลาวตาย ข้อยสิไปจูงเฮ็ดหยังบัดนี้ ข้อยก็นั่งสมาธิ ฮอดบ่นอน นิมนต์อาจารย์เอี่ยมนี่ไปเทศน์ อัน ตอนเย็นก็ทำวัตรเย็น ตอนเช้าก็ทำวัตรเช้า คือจั่งปฏิบัติธรรมซุอย่าง ธรณีกรรแสงข้อยยังบ่เปิดเลย ตอนนี้ลาวไปติดพิธีกรรมอันนี้ ลางคนมีลูก 10 คนไล่บวชเข้าแถวสับหลาบ ยกเป๊ปซี่มาลังหนึ่งยังบ่พอ บางเฮือนน่ะ เพิ่นบวชลูกจูงอะ ญาติเป๊ปซี่กันแล้วเน้นน้อย ญาติกินเป๊ปซี่เบิดแล้วมาสึกจ่อยมาว่า โอ้ย เฮ็ดเล่นบักเฮือนน้อยกันนึกนี่ จะได้ไปศึกษาอะไรแบบนี้ ความเป็นตัวเป็นตนยังไม่รู้จักอะไรเลย ไม่ได้ศึกษาอะไรเลย ละไม่ได้ พุทธเจ้าขนาดลูกของพระองค์ ขออภัย สิทธัตถกุมารน่ะ ตอนยังไม่เป็นพระพุทธเจ้าน่ะ สิทธัตถกุมาร ตอนนั้นยังเป็นสิทธัตถกุมารอยู่น่ะ ราหุลเกิดมานี่ยังไม่มีชื่อ พระพุทธเจ้าเป็นคนตั้งชื่อให้ พระองค์เปล่งอุทานว่า ราหุลังชาตัง ราหุลังชาตัง ห่วงเกิดขึ้นแล้ว บ่วงเกิดขึ้นแล้ว มันสิมัดกูบ่อยู่ดอก ว่าซั่น ด้วยความรัก พระพุทธเจ้าไปแอบมอง นางพิมพากำลังนอนกอดราหุลอยู่คืนสุดท้าย พระนางพิมพานี่ก็เป็นกุลสตรีงามถูกต้อง 84 ประการ เป็นหญิงงามที่สุดในอินเดียสมัยนั้น นอนก็สงบเสงี่ยม นอนหลับแล้วก็ยังนอนเคียม แต่ซุมหมู่นั่นน่ะ ซุมเล่นดนตรีนั่นติมันนอนบ่เคียม ยามนอนหลับแล้วก็ โอ้ย จักว่าโกน จักน้ำลายไหล จักเสียงสูดสูดซีดซีด ตดแตกปืดปืดปาดปาด บางคนก็เอาซ้อมาผาดเอิกเจ้าของไว้ พระพุทธเจ้าแนมเห็นปานซากศพปานนี้ โอ้ย เบิดท่าเลยกูนี่ พระพุทธเจ้าเจ้าก็ต้องรีบออกเลยไปปลุกฉันนะ เอาม้ากัณฐกะ ม้าฝีเท้าเร็ว เป็นสหชาติ ออกบวช นั่นน่ะ มันก็เริ่มละกันอย่างนั้นน่ะ ตัวกูของกูมันก็เป็นอย่างนั้น ออกมาสู่อีกโลกหนึ่ง ก็เรียกว่า อาคารัสมา อนาคาริยัง เป็นผู้มีศรัทธาออกบวชจากเรือนไม่เกี่ยวข้องด้วยเรือนแล้ว อันเวลาเราเข้ามาบวชนี่ก็จึงให้สงฆ์ยกท่านขึ้น อุลลุมปะตุมัง ภันเต สังโฆ อนุกัมปัง อุปาทายะ ขอสงฆ์จงยกข้าพเจ้าขึ้นเถิด เพิ่นยังว่าอยู่ บวชเข้ามาเลย มันสิตีฮอดเจ้าอาวาสนะ บอกหยังก็บ่ได้ ม่านตามาใส่เทื่อเจ้าอาวาสไข้ไป ลูกเขา บอกให้ท่องหยังก็บ่ท่อง บอกให้เบิ่งหยังก็บ่เบิ่ง แนมเบิ่งหลังเปเอดเปด โอ้ย บ่เป็นตาเหยียบขี้ไก่แตกเนาะ บวชบ่ทันได้จักคราว หาแต่ทางสิสึก มันยาก มันสิบ่ยากจั่งใดเนาะ คันว่าเจ้าของยากเอาเอง ไม่มีจิตใจเข้มแข็งเลย หัดเวลาไปดื่มเหล้า เวลาไปจับกลุ่มกันนั่งสะพานเนี่ย โอ้ย จะแม่นเพิ่นเก่งหลาย อันไปนั่งเฝ้าสะพานนั่น นั่งเฝ้าสะพานกินเหล้ากินกระทิงแดงแล้วทุบขวดบัดนี้ ทุบขวดให้มันแตกอยู่นะ อันตัวนั้นนะคือฉลาดแท้ตัวนั้น ตัวบ่มีผู้บอก แล้วบวชก็ชั่วครั้งชั่วคราว อาจารย์เอี่ยมแล้วแฮ่งว่าเป็นแต่หัวหามเข้ามาในโบสถ์ตัวบักนาคนั่นลางเทื่อ จักมันแม่นงูเขียว จักมันแม่นนาคแล้ว ตาแดงกึกวึกกีกวีกอยู่โป่งลง ว่าจักผู้ใดเป็นผู้บวชกันแน่ จักว่าครูสวด จักว่าหมอบวชนี่ได้บอกเอาเบิดสุโต นะโม นะโม ตัสสะ ตัสสะ ไล่มาแต่นะโม เอสาหัง ภันเต สุจิราปารินิพพุตัมปิ ตัง ภะคะวันตัง สะระณัง คัจฉามิ ธัมมัญจะ สังฆัญจะ ลัพพยาหัง ภันเต ตัสสะ ภะคะวะโต โอ้ย มันกลับมาหม่องเก่า อุปสัมปทัง ลัพพยัง อุปสัมปทัง บอกมาตั้งแต่ต้นหมดเลย อิมานิ กาสายานิ วัฏฐานิ กะเหตวา ปัพพาเชถะ มัง ภันเต อนุกัมปัง อุปาทายะ บอกมาเรื่อยๆ บอกมาจนจบจนแล้ว กุฏฐัง นัตถิ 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 ภันเต คันโธ นัตถิ ภันเต ก็ให้ว่าให้บอกเอา กิลาโส โส โส อัปปมาโร มนุสโสสิ นัตถิ ภันเต เฮ้ย อามะ อามะ พุ้นนะ คือครูสวดคาถามา เจ้าแม่นคนบ่ บ่แม่น เพิ่นว่านะ เพิ่นปฏิเสธไปแล้วนะ ครูสวด เอ้ย อามะ อามะ ว่าซั่น บอกให้ยอมรับว่าเป็นคนน่ะนะ บางทีแล้วครูสวด อามะ อามะ ตัวนี้ว่าซั่น อามะ เจ้าเป็นคน ปุริโสสิ แม่นผู้ชายบ่ อามะ ภันเต ไล่มาเรื่อยๆ จนจบเลยนี่ บวชเข้าไปแล้วก็บ่ได้เฮ็ดหยังแล้ว บ่ได้คิดว่าเจ้าของเป็นพระจักเม็ด เป็นผู้บ่าวก็ไปนั่งเอาขากายกันอยู่ บวชแล้วก็ให้หมู่เป็นบ่าวนำกันน่ะ เอามอเตอร์ไซค์มาจอดห้าหกคัน เพิ่นก็ขึ้นนั่งคันหนึ่ง ขากายคันหนึ่งของหมู่เพิ่นนั่น โอ้ยเนาะ พระเอ้ย พระ เขาจั่งตั้งชื่ออำเภออยู่กรุงเทพฯ มันว่าอำเภอบางพระ บางพระอะนะ มันไม่ใช่พระทั้งหมด คือบางพระ เห็นบ่ ก็เลยไม่ได้ศึกษาอะไรเลย สักพักหนึ่งเท่านั้นเอง บอกให้ท่องหนังสือน่ะ อ้าปากหลมหน่วยบักพร้าว หาวบอดบอด บัดอันเรื่องบ่เป็นประโยชน์นี่เก่ง เก่งเด้ เก่งหลาย คันเฮาเว้าเรื่องโทรศัพท์ เล่นอันนั้นอันนี้ก็บ่เป็น เพิ่นเป็นผู้แล่นมาเบิ่งให้เด้ เบิ่ง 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 เพิ่นว่า อาจารย์ ผมสิเบิ่งให้ เพิ่นว่า เก่งแฮงหลาย เรื่องเล่นอันนั้นอันนี้ในโทรศัพท์ อันเรื่องบ่เป็นเรื่องอะนะ อาตมาสอนลูกศิษย์อยู่กรุงเทพฯ สอนนักธรรมตรี นักธรรมโท นักธรรมเอก เคยเป็นครูใหญ่สอนปริยัติอยู่กรุงเทพฯ 2 ปี ที่วัดอัมพวัน ก็ไปนั่งฟังเขาพูดเรื่องเล่นฟุตบอล มื้อหนึ่งอาตมากับอาจารย์แกะทั้งสองคนนี่โง่พอๆ กัน เรื่องนี้ว่าซั่นเถาะ ก็เลยจับเอาลูกศิษย์คนหนึ่งนั่นแหละ เป็นนักเรียนนักธรรมเอก ที่อาตมาสอนอยู่นะ เดี๋ยวนี้สึกไปแล้วแหละ อาตมาก็เลยถามให้ท่านอธิบายให้ผมฟังหน่อยว่าอาการต่อลูกครึ่งนี่มันต่อยังไง เฮาบ่เข้าใจนะ อันต่อฟุตบอลลูกครึ่งนี่มันต่อยังไง อันนี้ไม่เข้าใจจริงๆ นะ เขาอธิบายให้ฟังเราจนเดี๋ยวนี้ก็ยังไม่เข้าใจ แล้วก็เว้าเป็นตุเป็นตะตามสูตรของเราล่ะ เฮาก็ฟัง ตั้งใจฟังสองคนกับอาจารย์แกะ ฟังแล้วมืดส่ำเก่า มันคือฮู้แท้เรื่องจั่งซี้ เฮางึดนะ ลูกเคิ่งนี่หมายความว่าเตะลูกฟุตบอลเข้าลูกหนึ่งกับอีกลูกหนึ่งนี่ผ่าเคิ่งอะนะ ความหมายของเฮานะ มันเป็นเคิ่งบ่ได้นะ ในความหมายนะ เราไม่รู้ว่าไอ้ลูกครึ่งนี่มันนะ คันว่า 1 ต่อ 2 มันก็ยังสิพอฟัง 2 ต่อ 3 ยังก็ว่าไปให้มันแล้วๆ อันลูกเคิ่งนี่นะ ลูกเคิ่ง สองลูกเคิ่งนี่ มันบ่ฮู้อีหลีครับ ผมอาจจะไปฟังอธิบายใหม่อยู่ ถ้ารูปไหนพออธิบายให้ผมเข้าใจได้ ก็ลองไปอธิบาย ผมอาจจะเข้าใจเที่ยวต่อๆ มา อาจจะเป็นนัยยะบุคคล ต้องอธิบายบ่อยๆ เรื่องจั่งซี้เฮาพัดบ่ฮู้ เพิ่นมันฉลาดแท้ๆ ซุมนั้น นี่ อันแนวบ่เป็นตาเนี่ย และนี่พระสงฆ์ทางอีสานของเราเนี่ยครับ ส่วนหนึ่งนี่พากันเล่นบั้งไฟนี่ เลิกเถอะ เลิกเถอะ ท่านอย่าไปเล่น ไม่เกิดประโยชน์อันใดหรอกครับ ไม่เป็นไปเพื่อความเบื่อหน่ายคลายกำหนัด ไม่เป็นไปเพื่อนิพพาน ไม่เป็นไปเพื่อพ้นทุกข์ โยมเนี่ยตั้งแต่ดีใจเห็นพระตำมือถ่าน่ะ เฮาสิได้เฮ็ดเวียกพุ้นนะ พระวัดเฮานี่ดีคัก ตำมือถ่าเฮาพุ้นนะ พุ้น ยังโง่ให้พระเสียอีกอยู่เด้อ ยังบ่ทันฮู้เรื่องฮู้ราวแม่นหยัง โอ้ย โยมก็ พระก็ม่วนปานหยังแล้วนะ มันก็มักม่วนอยู่แล้วแม่นบ่ ก็เลยกลายเป็นว่าปานผีบ้าฆ่าหมาบอดอยู่กับว่านะ เข้าทางกันพอดี โยมก็ไม่รู้ พระก็ไม่รู้ ตาบอดจูงตาบอดปานนี้ พระพุทธเจ้าท่านเรียกว่าแถวของคนตาบอด มีในบางสูตรนะครับ คนไม่รู้จูงคนไม่รู้นี่ จักสิไปทางใด ไม่รู้แล้วชี้ ถ้ารู้แล้วชี้นี่มันดี ถ้าไม่รู้แล้วชี้ อันนี้อันตราย บางทีไม่รู้แล้วไม่ชี้ อันนี้มันก็ยังดี คือบ่ฮู้ก็อย่าไปซี้ มันสิผิด อันศาสนาพุทธนี่เป็นศาสนาที่ขัดเกลาจริงๆ ศาสนาของนักปราชญ์ ศาสนาของคนรู้ ทุกขั้นทุกตอนมีกระบวนการให้พิสูจน์ทราบ อย่างตอนต้นๆ ได้พูดพาดพิงถึงสำนักใหญ่ อย่างสำนักธรรมกายเขาสอนสมาธิ มันก็ขัดกับบางสูตรนะ พระพุทธเจ้าท่านก็บอกว่า มหาสมุทโท ภิกขเว ปุพพนินโน อนุปุพพนินโน อนุปุพพโปโน อนุปุพพปัปพาโร มหาสมุทรเนี่ยมันจะต้องลึกลาดชันไปโดยลำดับ ในสูตรเดียวกัน พระพุทธเจ้าก็ตรัสไว้กับอานนท์ ดูก่อนอานนท์ เปรียบเสมือนบุคคลผู้จักถากแก่นของต้นไม้ใหญ่ยืนต้นที่มีแก่นเสียเลยโดยไม่ถากเปลือกไม่ถากกะพี้เนี่ย ตะจัง อัจเฉตวา เพกคุง อัจเฉตวาเนี่ย ไม่ถากเปลือกไม่ถากกะพี้ก่อนเนี่ย จะไปถากแก่นเสียเลยมันเป็นไปไม่ได้ การปฏิบัติเหมือนกัน มันก็ต้องเป็นไปตามลำดับ ลาดชันไปตามลำดับ ก็คือเริ่มจากมัคคะปฏิปทา ศีล สมาธิ ปัญญา เริ่มไปจากนี้ อันนี้นั่งเพ่งลูกแก้วไปเพ่งลูกแก้วมา โผล่ขึ้นโสดาบันโผล่เลยแบบ ว้าย มันไปได้จั่งใด นั่งไปนั่งมาโผล่ขึ้นอนาคามีพุ้น วัดเป็นศอกได้อีกเด้อ บัดจักศอก อนาคามีพุ้น ว้าย มันบ่แม่นแล้ว มันไปคนละเรื่องแล้ว มันจะต้องเอาสังโยชน์ 10 นะเป็นเครื่องวัด บ่แม่นเพ่งไปเพ่งมาไปโผล่โผล่ขึ้นโสดาบัน เพ่งเพ่งโผล่โผล่โผล่ขึ้นอนาคามีจั่งซี้ เพ่งลักษณะนั้นแล้วไปโผล่ขึ้นละเอียด มันจริงอยู่ จิตมันละเอียด แต่ว่าไม่ใช่ว่าจะไปลักษณะนั้น มันต้องไปตามลำดับ ถ้าศีลไม่บริสุทธิ์เราก็ทำไปเถอะ ไม่มีทาง ไม่มีทางเลย พระพุทธเจ้าท่านบอกว่า เน นะ วิชชติ เนตัง นะ วิชชติ เนตัง วิชชติ ไม่ใช่ฐานะที่จะมีได้ ปฏิเสธเลย ในพระสูตรนี้พระพุทธเจ้าเริ่มมาจากอภิสมาจาริกวัตร ถ้าหากทำอภิสมาจาริกวัตร คือการดูแลอุปัฏฐากครูบาอาจารย์เนี่ย ไม่โกนผม ไม่ปลงหนวด ไม่กวาดวิหารลานเจดีย์ ไม่เดินบิณฑบาต ไม่ทำกิจวัตรเบื้องต้นของตนให้หมดจดแล้วนี่ เป็นไปไม่ได้เลยที่ศีลจะบริสุทธิ์ ในเมื่อศีลไม่บริสุทธิ์แล้วเป็นไปไม่ได้เลยที่สมาธิจะเกิดขึ้น ท่านใช้คำว่าสมาธิจักถือเอาซึ่งห้อง ถือเอาซึ่งครรภ์ การตั้งครรภ์นะ เปรียบเทียบเหมือนการตั้งครรภ์เกิดขึ้น แล้วเมื่อสมาธิไม่เกิดขึ้น เป็นไปไม่ได้เลยที่จะขึ้นไปสู่ฌานสมาบัติ สมาธิเบื้องสูงสูงขึ้นไป นี่มันเป็นไปไม่ได้ มันต้องไปตามลำดับอย่างนี้ นี่เราชาวพุทธก็มีการสอนการศีล สมาธิ ปัญญา พระพุทธเจ้าท่านสอนดีดี โดยเฉพาะในเรื่องจิตนี่ ในจิตวรรคนี่ ผมไม่ได้แปลธรรมบท สอบประโยค 1 2 เนี่ย อาจารย์ท่านเสี่ยง อาจารย์ท่านเสี่ยงเอา สุ่มเอา ท่านบอกว่าจิตวรรคนี่ผมไม่พาแปลนะ เวลาผมไม่พอ ตัดออกทั้งดุ้นเลยครับ จิตวรรคนี่ เริ่มจากเรื่องเมขิยะ ไม่ได้แปลสักตัวเดียวเลย ผมเลยไม่รู้เรื่องจิตคืออะไร เพิ่งได้มาแปลย้อนหลังเอา ธรรมบทนี่ผมแปลสามเที่ยว แปดเล่มนี้แปลไม่มาก ตอนสอบอะ หลังจากนั้นมาจึงมาแปลบ่อยๆ แปลบ่อย จนทุกวันนี้ก็ยังแปลอยู่ ผมจึงรวบรวมออกเป็นเล่ม ปกติผมเดินมาผมจะถือหนังสือมาด้วย นี่ไม่ได้ถือหนังสือ พระพุทธเจ้าพูดเรื่องจิตได้มาก อธิบายบอกว่า จิตมันปรับให้เป็นผู้หญิงผู้ชายก็อยู่ในหมวดจิตวรรคนี่แหละ ในเรื่องโสเรยยะนะ อิทธิโยวา ปุริโส ปุริโสวา อิทธิโย อภูตปุพพานามะนัตถิ ขึ้นชื่อว่าผู้หญิงที่ไม่เคยเป็นผู้ชาย ผู้ชายที่ไม่เคยเป็นผู้หญิงนั้นไม่มี จิตนี่มันละเอียดเหลือเกิน มันคิดทำให้เป็นต่างๆ ได้ ทำให้เหาะเหินเดินอากาศอย่างเมื่อคืนนี้ก็บอกไป จิตทั้งนั้น เพราะจริงๆ แล้วคนเรานี่ ถ้าจะว่าตามความเป็นจริงมันไม่มีน้ำหนักหรอก แต่ถ้าจิตมันสามารถเป็นกัมมนิยังเนี่ย กัมมนิโยนี่ มันสามารถจะทำให้เหาะได้ จั่งใดจั่งว่าบ่มีน้ำหนัก คนเฮานี่บ่มีน้ำหนักเด้อ ที่เฮามีน้ำหนักนี่ย้อนว่าโลกมันดึงเฮา มันอยู่กับแรงดึงดูดโน้มถ่วง คันแม่นเฮาขึ้นไปสั่งอยู่เทิงดวงจันทร์ตอนนี้ก็สิเหลือคนละจักขีดนี่นั่งๆ อยู่นี่ ฮะ สิบ่แม่นเหาะได้โดยบ่ต้องนั่งสมาธิบ่ ขึ้นดวงจันทร์ อยากไปไสกระโดด ภาวะไร้น้ำหนัก เห็นบ่ ขนาดมันมีตั้งแต่บนยานอพอลโลแล้ว ไม่ต้องขึ้นไปถึงดวงจันทร์เลย พวกอยู่ในยานแล้วอยากไปไหนก็เหาะไป เห็นบ่ อยู่ทั้งยาน เขาเรียกว่าอยู่ในระบบสุญญากาศ มันไม่มีน้ำหนัก ระบบไร้น้ำหนัก นี่ อันที่เฮาหนัก 50 กิโล 60 กิโลนี่ มันสัมพันธ์กับแรงดึงดูดโน้มถ่วง โลกเฮานี่มันดูดไว้ แต่ถ้าเราไปชั่งน้ำหนักบนดาวพระเสาร์ ตอนนี้ดาวพระเสาร์มันดึงดูดแรงกว่าโลกเราสามเท่า ทุกคนนั่งอยู่นี่คนละ 100 กิโลขึ้นทั้งหมดนี่ นั่งๆ อยู่นี่ เพราะแรงดึงดูดโน้มถ่วงมันมากกว่าในโลกเรานี่สามเท่า ดาวพระเสาร์อะ ดังนั้นน้ำหนักจริงๆ จึงไม่มี พอเราเอาจิตนี่มาปรับปรุงจนจิตนี่มันใช้งานได้ แค่ว่า จิตตังกัมมานิยัง คือจิตควรแก่การงาน เฮ็ดให้เป็นหยังก็ได้ จั่งซั้นคนเฮาจั่งกินข้าวแซ่บตอนมันใจดี ตอนแม่ออกเถียงกันกับผัวนี่ กินข้าวแซ่บบ่ ให้ข้อยถามแหน่ อันอาหารที่ว่าเจ้าชอบที่สุดนั่นแหละ ตอนกำลังเถียงกับผัวน่ะ หรือตอนฮู้ว่าผัวกำลังสิไปมีเมียน้อยนี่ เอาโลด เอาอาหารชนิดใดมาโลด ข้อยสิท้าเลยว่าเจ้ากินบ่แซ่บ ผัวเจ้าเองคือกัน แต่กี้ตอนมักกันนี่ ชอบอันใดเพิ่นก็สิบอก โอ้ย ข้อยชอบอันนี้ละ เพิ่นนะ แต่กี้ข้อยก็เคยไปคุยสาวนำเขาอยู่เด้ สมัยเป็นบ่าว เดี๋ยวนี้ก็เป็นบ่าวคือกันแล้วว่าแหง วันนั้นไปนั่งคอยเขา เขาไปโกยทาน ข้อยก็นำออกไปเนาะ โอ้ แม่เขาไปถามแม่เขาว่า สาวนั่นไปไส พุ้นไปโกยทานอยู่พุ้น ข้อยก็นำออกไป ได้ยินเสียงจุ๊ก เสียงมันแล่น แบบว่างูสิงคักๆ สัญชาตญาณก็ถือไม้แล่นดักเนาะ ความชำนาญ ปกติงูสิงนี่มันจะวิ่ง ส่วนมากสิแล่นลวง คันเห็นปลาใหญ่มันสิลวง ก็ไปดัก ดักอยู่มันโผล่มาพอดี เอาก้านคอมัน มันบิดเกี่ยวพุงงูสิงบักใหญ่ งูสิงโตบักใหญ่ ส่ำแขน มันบิดเกี่ยวพุงแถวนั้น ข้อยก็กระโดดคุบคอมัน ตีมัน ตีมันแล้ว แล้วกระโดดคุบคอมันลากออกมา ความยิ่งใหญ่ของผู้บ่าวมันก็อยู่บ่อนนี้แหละ หม่องฆ่าสัตว์ไถนาผู้สาวนี่แหละ อ้างนะ คือเป็นนายพราน ว่าง่ายๆ ว่าหากินหมานนะ อันไปได้ปลาข่อมาตัวใหญ่มาแต่ห้วย เพิ่นบ่ใส่ข้องเด้ ข้องก็พายต่างหาก หิ้วเอา สิอวดคนนั่นนะ อวดมาสุดทางเลย บ่ฮู้ว่าเจ้าของอวดบาปเด้ คนมันบ่ฮู้ความนี่เด้ พระพุทธเจ้าว่าคนบ่ฮู้ความ อันมาฮู้ย้อนหลัง โอ้ย คิดจากหัวเจ้าของ โอ้ย จะแม่นมึงโง่เด้เนาะ ก็เอามา ก็มาแสดงบทเป็นพระเอกตลอดเลย ตลอดสาย พอได้งูมาแล้วก็มาดังไฟขึ้นเอง ถามหาไม้ขีด ดังไฟขึ้น แล้วก็ลนๆ แล้วก็ตัดเป็นตอน ไอ้ เจ้าไปเฮ็ดกินให้แหน่ เจ้าเฮ็ดจั่งใดข้อยแซ่บเบิด นั่น ตอนนี้ล่ะ เจ้าเฮ็ดจั่งใดข้อยแซ่บเบิด แล้วคนมันมักเนาะ เขาเฮ็ดบ่คือสูตรเฮา คันข้อยเฮ็ดมื้อนั้นแซ่บแฮง เอา เว้าแล้วสิหาว่าคุย นี่เคยเป็นกุ๊กมาแล้วนะนี่ นั่งๆ อยู่นะ บ่ธรรมดาเด้อ ข้อยเฮ็ดเป็นเบิดอาหาร แนมเห็นแต่น้ำก็เฮ็ดเป็น แนมเบิ่งน้ำซื่อก็ฮู้ว่าใส่หยังมา สิเป็นแกงส้ม สิเป็นแกงหวาน สิเฮ็ดเป็นเปรี้ยวหวาน สิเฮ็ดเป็นผัดฉ่า สิเฮ็ดเป็นหยัง ข้อยเฮ็ดเป็นเบิดนั่นแหละ น้ำพริกนี่เฮ็ดเป็นเบิดล่ะ พริกขี้งัวขี้ควาย พริกแม่นหยัง หวานๆ ส้มๆ เฮ็ดเป็นเบิด ไอ้น้ำบักถั่วเน่า บ่น้ำบักถั่วเน่า ปิ้งต้มเฮ็ดเป็นเบิด เฮ็ดอาหารสี่ภาคก็เฮ็ดได้ ปรากฏว่าตอนกินข้าวนั้นได้กินข้าวฮ่วมพาเขา เฮาก็นั่งพับเพียบอย่างงามเด้ ว่าที่ลูกเขยนี่สิไปนั่งขัดสมาธิบ่ได้เด้ ไปคุยลูกสาวเขาต้องนั่งพับเพียบอย่างงาม สด แซ่บบ่ล่ะ เพิ่นถามเนาะ ทั้งอันว่าที่พ่อเฒ่านะ เฮาก็งึกหัว พอกินอยู่ ว่าซั่นดอก ธรรมชาติน่ะ ข้อยอยากขว้มหม้อถิ่ม มันเค็มเกือบตาย โอ้ย มันเอาเกลือใส่เบิดกระท่อบ่ เฮาคิดนำใจเนาะ เค็มเกือบตายอีหลีมื้อนั้น พอกินอยู่ก็งึกหัวนะ คันเอาคนมันมักเนาะ มันมักลูกสาวเขาเนาะ คันแม่นซังกันน่ะก็สิเว้าว่า มึงเอาตีนหรือเอามือเฮ็ด มึงเอาตีนหรือเอามือเฮ็ดนี่ เฮ็ดจั่งซี้ คนมันฮักกันมันก็สิเว้าอีกจั่งหนึ่ง บ่มักกันมันก็สิเว้าอีกจั่งหนึ่ง นี่ อาจารย์น่ะ คนอยู่นำกันเนี่ย เขาจึงว่าหารชีวิต บ่แม่นแม่นหยังได้หารเด้นะ คันไปแต่งงานกันน่ะคือหาร แต่ก่อนชีวิตเฮา 100 เปอร์เซ็นต์ บัดพอไปหารเป็น 50 ฝ่ายผู้หญิงก็หารให้สามีแล้วยังไม่พอนะ จะญาติของฝ่ายสามี บัดผู้ชายก็หารให้เมียแล้วบ่พอ ใส่สิญาติของฝ่ายภรรยา ลางเทื่อฝ่ายภรรยาตกทุกข์ได้ยาก อาจจะขอเงินจากฝ่ายสามี หรือบางทีฝ่ายสามีอาจจะแก้ปัญหาติดขัด อาจจะขอจากฝ่ายญาติของเขา จั่งซั้นเงื่อนไขมันจั่งหลายขึ้นหลายขึ้น มารุมมาตุ้ม แฮ่งมัดแฮ่งผูก มันไม่เป็นอิสระ เฮาพัดบ่เข้าใจ บ่เอาธรรมะไปใช้ พระพุทธเจ้าก็สอนฆราวาสธรรมไว้แล้วว่าจะต้องทำอะไรบ้าง ก็ต้องมีขันติ มีจาคะ มีธรรมะ มีอะไรสอนไป อันนั้นคือฆราวาสธรรม มันก็ต้องมีศีล มีอะไรอยู่ด้วยกัน มันต้องเคารพกัน ก็ต้องมีศีล ต้องเคารพ ฝ่ายภรรยายกย่องสามี สงเคราะห์คนข้างเคียงสามีอย่างนี้เป็นต้น ฝ่ายสามีก็ต้องยกย่องให้เกียรติภรรยาว่าเป็นภรรยา ตัวนี้ โอ้ย มีแต่เพื่อน เดี๋ยวนี้มีแต่เพื่อน เพื่อนดอกว่านะ ไผโทรมาว่าซั่นนะ ไผโทรศัพท์ก็บ่ได้ เดี๋ยวนี้มีโทรศัพท์ ผัวไม่ได้ทำงานเดิกๆ ก็ยามผัวนอนเพิ่นก็ออกไปหาดมเบิ่งคอเสื้อ เพิ่นเป็นสายสืบ มีกลิ่นหอม น้ำหอมแน่ มีหยังแน่บัดนี้ คอยย่องๆ ไป ดมเบิ่งเสื้อผืนนั่น ดมเบิ่งเสื้อผืนนี่ มีกลิ่นน้ำหอมมีหยังแน่ เอ๊ะ กลิ่นน้ำหอมนี่บ่แม่นของกูซื้อให้นะ นั่น เอาอีกแล้ว ผิดกันแล้วบัดนี้ ลิ้นเจ้าสิขม มันจั่งกินข้าวบ่แซ่บ นั่น มันไปจากใจนี่ทั้งเบิด คันใจมันแซ่บแล้วเค็มเกือบตายก็งึกหัวอยู่นั่นแหละ มันอยู่นำใจแม่นอันนี้ คันมันใจบ่แซ่บแล้ว เจ้าบ่ต้องไปนั่นดอก บ่หิว มันบ่หิว คันใจแซ่บแล้ว ดังนั้นเทวดาบางพวกนี่เขาจึงกินปีติเป็นอาหาร อย่างเทวดาชั้นอาภัสสรพรหมนี่ ปีติภักขา อันตริกขจารา สัญจรไปในอากาศ มีปีติเป็นอาหาร เขากินปีติ เทวดาพวกนี้ คนมีความสุข คนมีปีตินี่เขาจึงอยู่ได้ บ่กินข้าวก็อยู่ได้ ทำยังไงพวกเราจะได้ประพฤติปฏิบัติมาจนถึงขั้นนี้ได้ น่าเสียดายมาก ชาวพุทธเรา ไม่มีศาสนาใดจะสอนดีเท่านี้อีกแล้ว พระพุทธเจ้าได้วางหลักไว้ให้หมดเลยทุกขั้นทุกตอน จะเอาธรรมะแบบไหน จะเอาธรรมะแบบไปติดต่องาน หรือจะเอาธรรมะแบบนายแบบบ่าว แบบหนุ่มแบบสาว แบบลูกแบบพ่อแบบแม่ แบบครู ระหว่างครูกับลูกศิษย์ ลูกศิษย์กับครู พระสงฆ์องค์เจ้ากับชาวบ้านสอนไว้เบิด โยมกับพระสมควรสงเคราะห์กันกี่ส่วน สอนไว้เบิด ผู้ใดสิสอนดีส่ำนี้อีกในโลก ข้อยบ่เห็น บ่มี ธรรมะพระพุทธเจ้านี่สอนคน เป็นธรรมะของคน อาจารย์สมภพท่านไปอเมริกา ท่านเคยไปตอบนักการเมืองอเมริกาถามท่านว่า ถ้าพระพุทธเจ้าเก่งจริงนี่ ทำไมคนนับถือศาสนาพุทธจึงตาย สอนให้คนพุทธบ่ตายได้บ่ แล้วว่า อันนี้โดยเนื้อหานะ ผมจำได้เคยฟังครั้งหนึ่ง ซีดีม้วนนี้นานมาแล้ว หลังจากท่านกลับจากอเมริกา กลับมาก็เส้นเลือดในสมองแตก ท่านตอบว่า ท่านเอาคำพูดของท่านด็อกเตอร์บาบาซาเฮบ เอมเบดกาไปตอบ ด็อกเตอร์บาบาซาเฮบ เอมเบดกาเนี่ยเมื่อว่า His message to many people is of man to man ฝรั่งบอก บราโว บราโว ชโย ชโย ดีใจ คำสอนของพระสัมมาสัมพุทธเจ้าที่ไปสู่คนส่วนมากนั้น His message to many people is of man to man คำสอนขององค์ที่ไปสู่มวลประชานั้นเป็นคำสอนของคน เว้าง่ายๆ คันเว้าเป็นภาษาของเฒ่าพ่อใหญ่เจ้าของประชาธิปไตยคนแรก เพิ่นว่าศาสนาพุทธนี่เป็นศาสนาของคน จากคนสู่คน โดยคนเพื่อคน ฝรั่งดีใจหลาย พระพุทธเจ้าเป็นคนธรรมดา สิไปซอยให้ผู้ใด ให้เขาคืนได้ พระพุทธเจ้าเองยังบอกว่า อุปปาทาวา ภิกขเว ตถาคตานัง อนุปาทาวา ตถาคตจะเกิดหรือไม่เกิด กฎธรรมชาติสัจธรรมมันเป็นอยู่อย่างนี้ พระพุทธเจ้าก็เป็นเพียงผู้บอกเท่านั้น อักขาตาโร ตถาคตา ตถาคตก็เป็นเพียงผู้บอก ส่วนการกระทำเป็นหน้าที่ของเธอ พระพุทธเจ้าเป็นเพียงผู้ชี้บอกว่าถนนเส้นนี้ไปประเทศนี้ ไปเมืองนี้ ไปบ้านนี้ ส่วนการลงมือเดินทางเป็นหน้าที่ของเธอ ถ้าเธอไม่เดินทางแล้วเธอจะไปติถนนไม่ได้ ถนนไม่มีความผิดอะไร เธอเป็นคนมีความผิด เดี๋ยวนี้ชาวบ้านบางหมู่ไม่เข้าใจ บ่ชอบสไตล์เจ้าอาวาส ซังเจ้าอาวาส บ่มักขี้หน้าเจ้าอาวาส บ่ลงมาวัด อาตมาอุปมาเปรียบเสมือนว่าคนรังเกียจโชเฟอร์แล้วไม่ขึ้นรถ เจ้าก็นั่งตายอยู่ใน บขส นั่นแหละ บ่ได้ไปฮอดปลายทางเอาดอก แนมไปเห็นแต่หน้าโชเฟอร์ว่าบักนี่มันเป็นตาซังเด้ ซังโชเฟอร์บ่ขึ้นรถบัด เจ้าก็นั่งอยู่นั่นแหละ บ่ได้ไปไสเอาดอก เฮาสิซังเพิ่นส่ำใด โชเฟอร์เจ้าก็ไปหาหม่องนั่งลี้เอาซะ ตัวนี้คันซังขี้หน้าเจ้าอาวาสก็มาซอยงานซอยการอันอื่นไป เจ้าอาวาสอยู่แม่นก็ย่างหลบย่างหลีกไป อย่าไปใกล้เจ้าอาวาสนี่ ซังเจ้าอาวาสหลายก็อย่ามาถามติล่ะ อย่ามาถาม อย่ามาเว้านำ แต่ว่างานเฮาอย่าถิ่ม หน้าที่ของชาวพุทธอย่าทิ้ง ตัวนี้เฮาพลาดโอกาสตรงนี้ไปอย่างมาก พระพุทธเจ้าท่านบอกว่าธรรมะนั้นมันไม่ใช่ของพระองค์ มันมีอยู่แล้ว เราเป็นเพียงผู้มาค้นพบสัจธรรมความจริง เนี่ย เป็นนักวิทยาศาสตร์ทางจิตโดยตรง เวลาครูสอนเรื่องจิตวิทยาก็ดี สอนเรื่องปรัชญาก็ดี มักเว้าให้ทันสมัย โดยที่ไม่รู้ตัว อย่างเช่นคำพูดว่า พุทธศาสนานี่เข้ากันได้กับวิทยาศาสตร์ มันต้องเว้าใหม่ บอกว่าวิทยาศาสตร์เข้ากันได้กับพุทธศาสนา มันต้องกลับกัน อาจารย์สิไปเว้าจั่งซั้น หรือบางทีเว้าว่า หลักคำสอนของพระพุทธเจ้าข้อนี้เข้ากันได้กับหลักปรัชญา เฮาต้องบอกว่าหลักปรัชญาข้อนี้เข้ากันได้ดีกับพุทธศาสนา เว้ากลับกัน ต้องเอาพระพุทธเจ้านี่เป็นตัวยืน เอาศาสนาพุทธเป็นตัวยืน เพราะศาสนาพุทธเกิดก่อน พวกนั้นเกิดขึ้นหลัง มาตั้งแต่นู่น โสเครติส เพลโต อริสโตเติล ไล่มาเรื่อยๆ นี่ นักคิด นักปรัชญาผู้ยิ่งใหญ่ของโลกไล่มา มาจนถึงในยุคปัจจุบันเนี่ย พวกหมู่นี้นี่เกิดหลังพระพุทธเจ้า ผู้ที่สามารถรู้ธรรมะที่เทียบเคียง แต่ว่าไม่มีความแตกฉาน แต่พูดเป็นปรมัตถ์ได้ สมัยร่วมรุ่นพระพุทธเจ้าคือเต๋า เฒ่าพ่อใหญ่เต๋า ประเทศจีนน่ะ ขงเบ้ง ขงเบิ่งนี่เกิดทีหลัง พุทธเจ้านี่เป็นบรมครูจริงๆ เป็นนักวิทยาศาสตร์ทางจิต ต้องแยกแยะวิทยาศาสตร์มีสองประการ ฝ่ายโลกเขาก็ไล่มาเรื่องวัตถุก็ไล่ อิเล็กตรอน โปรตอน นิวตรอน ไล่มาเป็นสายมา ไล่ลงไปถึงอนุภาค อนุภาคนี่คือสุดท้ายแล้ว สุดท้ายแล้ว เป็นหน่วยย่อยที่สุด แต่ว่าพอไล่ถึงเรื่องจิตเนี่ย พวกมันสิไปฮู้จักหยังบัดนี้ เขาบ่ฮู้เลย ไม่มีใคร มีนักจิตวิทยายิ่งใหญ่ของโลกอยู่ท่านเดียว คือท่านอะไร นักจิตวิเคราะห์ ก็สอนเรื่องอิด เรื่องอีโก้ ซูเปอร์อีโก้ บักฟรอยด์น่ะ ซิกมันด์ ฟรอยด์ สอนเรื่องอิด ถ้าเดาไม่ผิดนี่น่าจะไปหลอยเอาคำสอนพระพุทธเจ้าบางส่วนน่ะไปวิเคราะห์ด้วยซ้ำไป จึงสามารถแบ่งได้เป็นสามชั้น ก็คือตัณหา ไอ้กามตัณหา ภวตัณหา วิภวตัณหา แต่เขาพูดได้ไม่ได้เสี้ยวครึ่งนะ ไม่ได้เสี้ยวครึ่งเลย อธิบายก็ไปคนละหลักด้วยซ้ำ เพราะมันมีนักวิทยาศาสตร์ท่านหนึ่งวิเคราะห์ว่า Many religions existent after the Buddha has borrowed many good idea from the Buddha. บรรดาศาสนาที่มีอยู่ในโลกปัจจุบัน ส่วนมากได้หยิบยืมเอาแนวคิด แนวความคิดไปจากพระพุทธเจ้า ก็มาหยิบยืมเอาไปวิเคราะห์ ไปสอนอย่างนั้นสอนอย่างนี้ จะอธิบายไปแง่ไหนมันจะพ้นจากคำสอนพระพุทธเจ้า ไม่มีในโลกนี้ คุณจะพูดคำไหนที่จะรอดพ้นจากคำสอนพระพุทธเจ้า แม้แต่ในภาษาไทยเราเองนี่ ซุมื้อนี่ เอา ยกตัวอย่างให้ฟัง สมมติว่าพ่อออกสิสอนลูก ให้ลูกเอ้ย อย่าขี้คร้านเด้อลูกเด้อ หมั่นเด้อ อดทนเด้อ คำว่ามันมาจากไส เอา มาจากคำว่าปรักกมธาตุ มาจากคำว่าวิริยะ มาจากความเพียร อดทนเด้อลูกเอ้ย มาจากคำไหน มาจากคำว่าขันติ เจ้าสิเว้าไปความไหน มันบ่หลุดพ้นจากคำสอนพุทธเจ้าในโลกอันนี้ เจ้าสิเป็นฝรั่ง สิเป็นอังกฤษก็ซ่าง เอาลูกสงบเสงี่ยมเด้อ เรียบร้อยเด้อลูกเด้อ มันก็มาจากโสรจะขันติ โสรจะ ความสงบเสงี่ยม นั่น เป็นคนฮู้จักอายเด้อลูกเด้อ เป็นคนละอายแก่ใจเด้อ มาจากคำว่าหิริโอตตัปปะ ฮู้จักย้านบาปย้านกรรมแน่ ย้านนรกแน่ ก็มาจากโอตตัปปะ เจ้าสิเว้าความใดไปในบรรดาภาษาไทยที่เฮาเว้าอยู่ บ่รอดพ้นจากคำสอนพุทธเจ้า สิฮู้หรือบ่ฮู้ก็ซ่าง พระพุทธเจ้านี่จึงเป็นนักจิตวิทยายิ่งใหญ่ที่สุดของโลก สอนเรื่องจิต แค่หมู่เฮาคุยโทรศัพท์กันนี่แม่นบ่ เอาโทรศัพท์ขึ้นมานี่ คันลืมเบอร์ก็โทรบ่ได้ หรือคันได้เบอร์แล้วคลื่นบ่มีก็จอด นี่ในป่าแถวนี้คลื่นบ่ค่อยมี โทรเข้ามาก็บ่มีไผ บ่มีหัวดอก แล่นหาคลื่นเอาในป่านี่ ออกไปนอกป่าจั่งมีคลื่น นั่น เอาคันมีคลื่นแล้วบัดนี้ โทรไป ทางพุ้นก็บ่มีคลื่น หรือทางพุ้นมีคลื่น ก็บ่มีคนรับ เห็นบ่ ข้อจำกัดมันเยอะแยะมากมาย นี่คือข้อจำกัดของเทคโนโลยีของวิทยาศาสตร์ที่จับต้องได้ อย่างคลื่นพวกนี้มันจับต้องได้ ไม่ว่าจะเป็นคลื่นดิจิตอล จะประเภทไหน จะเป็นพวกออเรนจ์ พวกอะไรต่างๆ โทรศัพท์ ทรูมูฟ ทรูมีฟ อะไรพวกเนี้ย คลื่นมันจับได้ มันใช้เครื่องมือวิทยาศาสตร์จับได้ เอาดาวเทียมมาตั้งจับเอา จับเอา อยากเห็นแถวนี้มีรูปมีหยัง แนวโทรทัศน์มาตั้งเปิดบ่อนนี้ มันก็เห็นรูปบ่อนนี้ เพราะมันรูปเสียงกลิ่นรสมันเต็มไปหมดอยู่ตรงนี้ โทรศัพท์ต่อไปนี้เขาจะมีกลิ่นหอมโชยออกมาด้วย หมู่เจ้าเตรียมตัวซื้อโลด ทันทีที่ฝ่ายนู้นโทรเข้ามา พอเกิดรหัสเลขมันตรงกันปั๊บ มันก็จะช็อตเลยทีเดียว สปาร์ก พอสปาร์กปั๊บ โทรศัพท์ดังขึ้น มันจะมีไฟฟ้าตัวหนึ่งวิ่งเข้าไปเผาน้ำหอม น้ำหอมสิโชยออกมาเบาๆ เจ้าก็สิโทรศัพท์ไปนำ หอมไปนำ นี่ ข้อยบ่อยากเว้าให้เจ้าบริษัทเขาได้ยิน เขาสิเอาไปเฮ็ด ข้อยคิดได้ก่อนมันอีก คันมันเอาไปเฮ็ดแล้วหมู่เจ้าไปฟ้องโลดเด้อ นี่ ข้อยนั่งคิดเล่นๆ มันก็เป็นดอก ของจั่งซี้ มันบ่แม่นของยาก นางจุลสุภัททานิมนต์พระพุทธเจ้าอยู่เมืองอุคคานคร 120 โยชน์พุ้น บ่ได้ใช้โทรศัพท์ทำ นางไปได้สามีที่เป็นมิจฉาทิฏฐิ ไปนิมนต์พวกชีเปลือยมาเลี้ยงอาหารอยู่เทิงเฮือนตั้ง 500 คน นั่งกองเอเหล่อยู่นครบ่นุ่งผ้า นางก็ทำหน้าที่ของภรรยาอย่างดีเนาะ ไม่คิดว่าตนเอง ถึงไม่นับถือเขาก็ทำหน้าที่ นางคนนี้เปรียบเสมือนกับผู้โดยสารชั้นดี ถึงแม้ไม่ชอบหน้าโชเฟอร์ก็ขึ้นรถ ขึ้นนั่งรถ นางจุลสุภัททานี่ก็ทำหน้าที่ของภรรยาไป ถึงจะไม่ชอบนักบวชชีเปลือยพวกนี้ก็ยกสำรับกับข้าวออกมาต้อนรับขับสู้แขก ทำหน้าที่ภรรยาอย่างดีไม่ขาดตกบกพร่อง และนิสัยของแกเนี่ย แกชอบเปล่งวาจาถึงพระสัมมาสัมพุทธเจ้า คนโบราณเวลาลูกเราจามเนี่ย พุทโธ แม่นบ่ จามเทื่อแรก ลูกก็จามอีกเทื่อสอง ธัมโม ลูกจามอีกเทื่อสาม สังโฆ ครบสุดเซาจาม ขนาดจามซื่อๆ เขาก็ขึ้นสวรรค์ในคนสมัยก่อน ซุมื้อจามซื่อๆ ก็ลงนรกได้บางคนน่ะ จักด่าไผต่อไผ โอ้ย จั่งแม่นข้อยเว้าแทนบ่ได้ มันบ่แม่นแต่โยมนำกัน อันหลวงพ่อบางองค์ก็ยัง จามเพ้อ จามเพ้อ ฮัดเชย บัดไปใหม่เลย ไปใหญ่แล้ว โอ้ย แล้วกันใดเป็นอันใด ถ้าจามซื่อๆ ก็ตกนรกก็ได้ คนเฮาซุมื้อ เฒ่าแม่ใหญ่นี่แล้วตกใจแล้วก็สิพุทโธเลยนะ มายกถ้วยป่นออกมา บัดมาสะดุดหัวแป้นแล้วพุทโธขึ้นทันทีเลยล่ะ พอเมียพุทโธ ผัวก็ปาดโธ ปาดโธ มาดูถูก ปานเอาไม้มาตีหัวกูตัวนี่ มาดูถูกนักบวช กูนั่งอยู่เทิงเฮือนกองเอเหล่นี่ มึงเห็นบ่นี่ เถียงกันทะเลาะกันบัดนี้ แม่ผัวก็เลยมาเคลียร์ปัญหา แม่ของผัวน่ะมาเคลียร์ปัญหา อีหล่า บัดนี้ อันเจ้าสามารถติดต่อกับพระพุทธเจ้าของเจ้าอันใดบ่ ติดต่อได้ว่าซั่น นิมนต์ลาวมาฉันข้าวมื้ออื่น นิมนต์มา นางจุลสุภัททาก็เลยจุดเทียน จุดธูป จุดธูป พอจุดธูปเสร็จก็ตั้งจิตอธิษฐานว่า สวาตนายะภันเตภควา นิมันติตภาวัง นิมันเตมะ อิมินาสัญญาเนนะ นิมันติตภาวัง สัตถา ชานาตุ ข ข้าแต่พระผู้มีพระภาคผู้เจริญ พรุ่งนี้ขอพระผู้มีพระภาคจงมาเจริญกุศล มาฉันข้าว พูดง่ายๆ ที่บ้านหม่อมฉันด้วยเถิด ด้วยสัญญาอันนี้ขอพระผู้มีพระภาคจงทราบเถิดว่าหม่อมฉันนิมนต์แล้ว นางก็ตั้งจิตอธิษฐานอย่างนี้ จุดธูปตั้งจิตอธิษฐาน เท่านั้นเอง พุทธเจ้ารับกิจนิมนต์อยู่นู้น 120 โยชน์ เจ้าคูณเบิ่ง 120 คูณ 16 ไกลปานใด คันโทรศัพท์เจ้าซุมื้อนี่เรียบร้อย เอาโยนถิ่มได้เลย อัน 120 โยชน์นะ โยชน์หนึ่ง 16 กิโล 5 โยชน์ 90 กิโล เอา 120 โยชน์ ไล่ไปเบิ่งเรื่อยๆ เบิ่ง ไกลปานใดนั่น พุ้นเขานิมนต์ทางอากาศ พระพุทธเจ้ารับกิจนิมนต์ทางอากาศ ทันสมัยกว่าสมัยนี้จักร้อยเท่า ลองคิดเบิ่ง สมัยนี้ โอ้ย ตั้งแต่มื้อเช้านี่ท่านศรเพชรมา บ่จักถืกเขมรตั๋วไปทางใดบุ หลงป่าหลงดอน เพื่อสิมาฮอด ขออภัยนะครับ คำว่าเขมร เว้าตามเพิ่น มื้อเช้านี่ เอา คุณคือมาฮอดช้าแท้ โอ้ย ผมถืกเขมรตั๋วไปทางใด เพื่อสิหาบ้านตาเอ็มพ้อนี่ครับ บ้านนี่หายากอีหลี อันบ้านตาเอ็มนี่ เขาว่าก็บ้านโคกวัดนี่ก็หายากพอสมควร นี่บ้านตาเอ็มนี่หายากกว่า ข้อยมาจักว่าจักเทื่อแล้ว ข้อยก็มาบ่ถืกอยู่เด้ สิพยายามจำบัดใดก็มันบ่จำ เพราะว่าทางเข้าทางแต่ละทางนี่คือทางโจรมาลักของ ข้อยปานไหนสิลัดย่างจักเทื่อ เดี๋ยว เดี๋ยวสิได้พุ้นนะ เดี๋ยว เดี๋ยวพุ้นนะ มันเดี๋ยวมานี่มันหลายเดี๋ยวเลย หลายปีแล้ว นี่ขนาดว่าอยู่ใกล้ๆ กันนี่ 120 โยชน์ เจ้าคิดเบิ่งนี่ ขนาดอยู่ใกล้ๆ กันเนี่ยนะ นี่ อยู่ในป่าเฮานี่ก็คือบ่มีข้อจำกัด แต่เรื่องจิตใจนี่ โอ้ย คักหลาย แต่งให้มาเกิดงามส่ำใดก็ได้ นางผุสดีสิมาเกิดขอพร 10 ประการ ในทศพรกัณฑ์นะ คาถาต้นของเวสสันดรชาดกนั่น ลาวเกิดมางามส่ำใดน่ะ ย้อนใจลาว กรรมเฮ็ดให้เกิดมางาม ข้อจำกัดมันเยอะ ถ้าเปรียบเทียบกับเรื่องวัตถุกับเรื่องใจเนี่ย คนจะมาเกิดงาม จะเกิดมาขี้เหร่ เกิดมาเป็นยังไง อยู่ที่ใจอันเดียว อยู่พัฒนาใจเอานะ ใครจะเกิดมาร่ำมารวย อยากสวยอยากงามก็พัฒนาใจเอา พัฒนาร่างกายน่ะไม่ได้หรอก โยมไปเสริมสวยจะหมดวันละกี่หมื่นก็เสริมไปเถอะ ไม่มีทาง ไม่มีทางทำให้สวยแล้ว เพราะร่างกายมันสุดท้ายของมันก็คืออยู่ที่โลง ทุกวันนี้ก็มีพิธีแต่งศพนะ อยากให้ศพสวยด้วย มีการผ่า มีการเสริมนะ อย่างอเมริกาเนี่ยเขาจะมีการแต่งศพ ได้นอนในโลง โลงอเมริกาเนี่ย โอ้ย งามงาม แต่ยังไงก็คงไม่อยากนอนหรอก เป็นสิ่งที่ทุกคนจะได้นอน โดยไม่อยากก็จะได้นอน ฉะนั้นอย่าไปแต่งเลยร่างกาย เขาจะมีคนคอยเก็บ คอยดูแล อาจจะมีหมอคอยแต่ง คอยฉีดยา คอยใส่โลงเย็น ผีหัวสูงในผีปัจจุบันค่านิยมสูง นอนห้องแอร์ สุดท้ายก็จบอยู่แค่นั้น เถ้าถ่าน แต่ว่าจิตนี่มันไม่สิ้นสุด มันจะต้องเดินทางอีก พัฒนาเอา เกิดมางาม เกิดมายังไงก็ร้านเสริมสวยสู้ไม่ได้ อยู่ที่ใจทำเกิดมา พ่อแม่บางครอบครัวมีลูก 10 กว่าคน ลูกบางคนขี้เหร่ บางคนงาม ขนาดพ่อแม่คนเดียวกัน ทำไมลูกเกิดมาไม่งามเหมือนกัน ก็เพราะว่ากรรมของลูกแต่ละคนนะเกิดมาแตกต่างกัน กัมมัง สัตเต วิภัชชติ ยะทิทัง หินะปะณีตะตายะ กรรมย่อมจำแนกสัตว์ให้ดีเลวแตกต่างกันไป บางคนเกิดมาเป็นผู้หญิง บางคนเกิดมาเป็นผู้ชาย บางคนเกิดมาเป็นผู้ชายแล้ว แต่ว่ามีอินทรีย์เป็นผู้หญิง ท่านเหล่านี้ก็จะมักสวยมักงาม สะโอดสะอง เวลามาฝึกวิปัสสนาก็ไม่ก้าวหน้า เพราะว่าไม่เป็นชายแท้ ไม่เป็นหญิงแท้ อันหากเป็นกะเทย พุทธเจ้าจึงไม่ให้บวช จึงถามว่าเป็นปุริโสสิ เป็นผู้ชายไหม ถ้าเป็นผู้หญิงแท้มันก็จะก้าวหน้าได้ ถ้าเป็นผู้ชายแท้ก็ก้าวหน้าได้ แต่ว่าถ้าหากเกิดเป็นผู้ชายแล้วอินทรีย์ความเป็นผู้หญิงเนี่ย ท่านเหล่านั้นก็จะเป็นคนที่มีผิวพรรณงาม มีรูปร่างคล้ายๆ ผู้หญิง ไปกันเป็นพวกเป็นพวก อันนี้พวกย่ามสีชมพูพวกนี้ เดี๋ยวนี้เขามาเรียน มจร เยอะ นี่พวกนี้ชอบฟังเพลง ชอบวี้ดว้ายกระตูวู้ พวกนี้เป็นกลุ่มเดียวกัน แต่ในผู้หญิงบางคนเกิดมาเป็นผู้หญิง แต่มีอินทรีย์เป็นผู้ชาย มักจะมีขนเยอะตามแขน ตามเป็นกล้าม เป็นมัดเหมือนผู้ชาย ชอบชก ชอบต่อย ชอบทำตัวปกป้องผู้หญิงด้วยกัน สมัยนี้เขาก็เรียกทอม ท่านเหล่านี้ก็จะไม่ชอบก้าวหน้าเหมือนกัน จิตใจก็จะหมกมุ่นอยู่งั้น ดังนั้นกรรมมันส่งมาเกิดอย่างนี้ เราต้องพัฒนาเอา เวลาเรานั่งสมาธิทำไมจึงไม่ก้าวหน้า บางคนนั่งเอา นั่งเอา อายุไม่กี่ปีเกิดมาทีหลัง เกิดใหม่ใหญ่รุ่นเลยนั่งสมาธิเอา สมาธิเอา บางคนบวชจน 60 ปีตายคาผ้าเหลืองไม่ก้าวหน้าเลย ก็เพราะว่าบุญญากตาธิการสั่งสมมาแตกต่างกัน คือท่านนั้นไม่เคยสั่งสมมาเลย พอเกิดมาชาตินี้ก็มาทำลำบากลำบนเหลือเกิน แต่รูปที่ท่านคือบวชใหม่ทีหลัง หรือเกิดเป็นลูกทีหลังเนี่ย ก็สวดเอา สวดเอา นั่งสมาธิเอา นั่งสมาธิเอา เนื่องจากว่าท่านได้ทำมาเป็นทุนเดิมแล้ว เขาจึงบอกว่าให้ทำบุญบ่อยๆ ที่เทศน์เมื่อเช้าเนี่ย ปุญญัญเจ ปุริโส กยิรา กยิรา เถนัง ปุณปุณัง ถ้าจะทำบุญก็ต้องให้ทำบุญบ่อยๆ ทำต่อเติมไว้อย่าให้มันหมด อาตมามีเหลน ไม่ใช่หลานนะ ลูกของหลาน ลูกของหลานสาวคนหนึ่ง ชื่ออีนางจี อีนางจี ไอ้ตัวที่สอง อีนางจ๋า แม่มันชื่ออีจุ มันมักชื่ออย่างนั้นเอง อันแม่ชื่อเตี้ย ลูกชายก็ชื่อต่ำ ลูกคนลงต่อไปก็ชื่อต่อลงไปเรื่อยสินะ เพิ่นมักชื่อเอาอักษรนำแม่ ลูกอีจุก็มี อีจีก็มี อีจ๋าสินะ ไอ้อีจีนี่มันเก่ง สวดมนต์แปลได้กับปาก ตัวเล็กๆ ออบ สงสัยจะเคยทำบุญร่วมกับอาจารย์เอี่ยมมา ร้องไห้เป็นเด็กๆ อยากเห็นหลวงพ่อเอี่ยม เขาจะไปใส่บาตรที่บ้านอำเภอจอมพระ มันขอตามไป ตามไปดูหลวงพ่อเอี่ยม อาจารย์เอี่ยมเคยไปช่วยงานที่วัด นั้นเวลามาวัดมันก็จะมากราบแล้วก็มาใส่บาตรอาจารย์เอี่ยม เหลนคนนี้เขาได้ทำบุญมา ตั้งแต่ชาติไหนไม่รู้ พอชาตินี้มา พอเกิดมาเลยปั๊บ เขาก็ต่อได้เลย หมู่เฒ่ายังจนหัวหงอก ลางคนยังอ่านหนังสือแน่มาใส่ไก่ตาคืบหนึ่งยังส่อง จักกอไก่อยู่ไส จักขอไข่อยู่ไส เอาเพื่อสิอ่านได้ มันบ่ได้เว้ยนะ มีหลายคนนะที่ไม่ลงมาวัดเนี่ย เพราะบ่นว่าสวดไม่ได้ มันบ่มีไผได้มาเลยดอก เฮาแฮ่งบ่ได้ แฮ่งตั้งแต่บ่มาสั่งสมไว้ บ่มาสร้างบารมีเอาอีก เฮาแฮ่งโง่ เฮาแฮ่งบ่มาสร้างเอาเนี่ย แฮ่งบ่ได้ ก็ขอฝากไว้แต่เพียงเท่านี้คืนนี้นะ ใช้เวลามาเกือบ 2 ชั่วโมง เหลืออีก 10 นาที ก็พอสมควรแก่เวลา คืนนี้ก็เป็นคืนสุดท้ายสำหรับอาตมา ขึ้นธรรมาสน์มานี่สามคืนแล้ว สามคาบแล้ว ตอนเช้าก็สองคาบแล้ว ก็คิดว่าพอสมควรนะ ก็ท้ายที่สุดนี้ขอตั้งกัลยาณจิต อ้างอิงเอาคุณพระศรีรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ คุณงามความดีทั้งหลายที่พวกเราได้ร่วมกันบำเพ็ญมา จงปกปักรักษาท่านทั้งหลาย ช่วยคุ้มครองดูแลจิตใจของท่าน ให้เข้าสู่หลักธรรมคำสอนให้ได้ ปรารถนาว่าให้พวกท่านได้เกิดมาเป็นผู้ที่มีสัญญาเป็นเลิศ มีปัญญาเป็นเลิศทุกภพทุกชาติ ได้เกิดมาพบพระรัตนตรัยทุกภพทุกชาติ ให้เข้าถึงหลักธรรมคำสอนของพระสัมมาสัมพุทธเจ้าทุกภพทุกชาติ โดยทั่วกันทุกท่านทุกคนเทอญ ที่จบไปนั้นเป็นธรรมบรรยายเรื่องความเห็นผิดถูก โดยท่านพระอาจารย์มหาสม สิริปัญโญ เปรียญธรรม 6 ประโยค ซึ่งถือว่าเป็นพระสงฆ์ที่มีความรู้มีภูมิธรรมอีกรูปหนึ่ง ที่ทางรายการได้คัดเลือกมาเปิดให้กับพวกเราได้ศึกษาเรียนรู้ในหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผ่านครูบาอาจารย์ผู้รู้เหล่านี้ เดี๋ยววันพรุ่งนี้และวันต่อๆไปมีเนื้อหาที่เข้มข้นยิ่งๆขึ้น อย่างที่ทางรายการเคยบอกไปว่า พระอาจารย์รูปนี้ ท่านมีแนวในการบรรยายให้ความรู้ ให้ข้อมูลบางอย่าง ที่คล้ายๆคลึงกับรายการคดีโลกคดีธรรม จะเป็นอะไรอย่างไร เดี๋ยวคอยติดตามรับฟังกันในช่วงต่อๆ ไป สำหรับวันนี้เวลาของรายการหมดลงแล้ว อาตมาภาพต้องขอสมมุติยุติรายการไว้แต่เพียงเท่านี้ พบกันใหม่ในวันต่อไป ขอความสุขสวัสดีในธรรมแห่งองค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า จงปรากฏเกิดมีขึ้นในจิตใจของท่านผู้ฟังทุกท่านทุกคนเทอญ ขอ